요즘 아빠들끼리 공동육아를 많이 오시더라고요. 사장님, 공동육아가 뭐예요? 애기 혼자 키우는 거 되게 힘들잖아요. 그래서 다 같이 모여서 돌보는 걸 공동육아라고 합니다. 원래 엄마들끼리 공동육아로 많이 오셨는데 요즘에는 아버님들이 많이 오시더라고요. 언제든 궁금한 점 있으면 말금이를 불러주세요. 아빠 동료로서 제가 언제든 도와드리겠습니다. 사장님, 그냥 친구가 필요하신 거 아니세요? 아빠들 제가 필요합니다. 저도 공동육아가 필요해요.